輕輕聽，我欲輕輕聽，我欲阿耳通聽主聲音。輕輕聽，你欲輕輕聽，我的牧者聆聽我的聲。伊是大牧者，生命的主宰，我一生只聽通主的聲。伊是大牧者，生命的主宰，我的牧者聆聽我的聲。輕輕聽，我欲輕輕聽，我欲阿耳通聽主聲音。輕輕聽，你欲輕輕聽，我的牧者聆聽我的聲。伊是大牧者，生命的主宰，我一生只聽通主的聲。伊是大牧者，生命的主宰，我的牧者聆聽我的主耶穌是咱的大牧者，哈利路亞。伊是大牧者，生命的主宰，我一生只聽通主的聲。伊是大牧者，生命的主宰，我的牧者聆聽我的聲。兄弟姊妹，這是請咱安靜咱的心，特別拍開咱家己的心門，做神來聽上帝的聲音。這個世間有濟濟聲音佇對你講話，濟濟聲音咧引誘咱離開上帝。總是求主幫助咱，予咱能夠安靜聽主的聲音，因為咱是伊的羊群，羊認捌牧者的聲音。這是我邀請咱兄姊妹，為著你家己佮上帝的關係來祈禱，予咱無受著這世界的聲音來離開上帝，予咱閣一擺向主講：主，你是我生命的主宰，我一生只欲聽通你的聲。咱開聲為著你家己來獻上祈禱。主啊，感謝你，主啊，我們感謝主，你，求主幫助我，阮常常來到你的面前，主啊，我來跟隨佮你親近，主啊，我來阮常常聽見你的聲音，聽見你的聲音。主耶穌，你幫助阮，予阮知影是啥物是你的聲音，我無佇受這個世界，離開這個世界，阮會當離無受這的聲音的攪擾，我們主神聽你的聲音，阮常常來連結佇你內底，阮知你的聲音欲引帶阮頭前的道路，阮較知你是阮的主，幫助阮。主耶穌，感謝你，你呼召阮來到你的面前，求主你幫助阮，常常聽見你呼召阮的聲，予阮的心有平安、有平靜，無受世界聲音攪吵。予咱主神來跟隨主你，求主祝福每一個兄弟姊妹佇透早，帶著渴慕的心來到你的面前，求你的靈閣一擺充滿佇阮每一個兄弟姊妹身上。我們閣一擺立志，主，你是阮的大牧者，是阮生命的主宰。我欲佮你結連做伙，感謝奉主耶穌名求，阿門。輕輕聽，我欲輕輕聽，我欲阿耳通聽主聲音。輕伊是大无邪，生命的主宰，我一生只听盼主的声。伊是大无邪，生命的主宰，我的无邪。我一摆宣告，主耶稣，你阮生命主宰，哈利路亚。伊是大无邪，生命的主宰，我一生只听盼主的声。伊是大无邪，生命的主宰，我的无邪，聆听我的声。上帝毋但是咱个人的牧者，也是咱教会的牧者。上帝嘛欲对教会来出声，教会内底嘛有济济声音，济济意见，总是这声音无全然是来自上帝，咱只是咧为著咱核心的同工，咱的牧者，咱的长执，咱的小组长，咱的团队的团长，予𪜶学习听主的声音，會當了解上帝對咱教會的心意，會當同心合一，向著主佇咱中間的目標來跑走。咱開聲為著咱教會牧者，咱的全咱的同工來祈禱，願主靈來充滿𪜶，予𪜶有氣力來服侍主。主啊，雙感謝了你，求你靈來充滿佇阮的教會牧者中間，求主你幫助有堅固的信心。主啊，所予阮常常聽你的聲音，予阮分別主你對阮講的聲音。主啊，所求你幫助阮，予阮常常親近你，予阮知影主你佇阮生命中所安排，佇阮教會的心意。主啊，所哈利路亞，求你成做阮牧師，成做阮長執，成做阮小組長、阮團長，所有團隊兄弟姊妹服侍開來，予𪜶知影欲全心來跟隨主你。主啊，所感謝你，充滿佇阮富強教會中間。求你靈來充滿阮，帶氣力，同心合意，向你所差遣來跑走，願主來保守看顧阮。煞接咱為著咱教會所有的會友來祈禱，求聖靈來充滿著咱富強教會，除去咱一切軟弱的靈，除去苦毒的靈，除去責備喪向的靈，將咱的驕傲自我靈除去，予咱每一个兄弟姊妹的心心靈攏勇壯，予咱富強教會成做一間富強閣健康的教會。咱來同心為咱所有兄弟姊妹來祈禱。主啊，所感謝你，你來充滿佇阮的教會中間，願主你幫助阮，阮相信阮個人光榮，除去阮心的軟弱，求主你苦毒靈來除去，你願主你幫助阮，予咱疾病你能夠除去，予咱爽快靈除去。主啊，感謝你，每一個人中間，主啊，阮為著上帝國來禱告，主啊，你來困住，保守恁的生活。主啊，所感謝你。求你榮耀，你的聖靈來充滿佇阮的教會。當你靈來充滿佇阮當中間的時陣，所有一切撒旦的控告，攏欲來離開。主啊，求主你除去阮軟弱的心，除去阮苦毒的心，用你的疼來包圍來安慰阮。求你幫助阮，除去阮驕傲自尊的靈。阮每一個兄弟姊妹，攏是勇壯羊群。求主你幫助阮，啊，祝福阮的牧師、阮的長執、阮的小組長佮團長，予𪜶佇服侍時陣，帶著你的氣力，帶著你的恩典來服侍。願主你來祝福阮的教會，每一個兄弟姊妹，予富強教會成做一間富強健康的教會。祈禱，奉主耶穌名求，阿們。輕輕聽，我欲輕輕聽，我欲阿耳通聽主聲音。輕輕聽，伊咧輕輕聽，我的牧者聆聽我的聲。伊是大無邪，生命的主宰，我一生只聽探主的聲。伊是大無邪，生命的主宰，我的牧者聆聽我的聲。弟兄姊妹，上帝是咱唯一的牧者。佇你生命中間拄著困難時陣，你來親近主。無有一個人無拄著困難，每一個人的困難攏無佮仝款。總是主會當成做你生命的幫贊，生命的祝福。咱煞只唱這首的詩歌，我用祈禱來到你的跤前，咱用祈禱、用信心來向主懇求。你生命的困難會得到解決，上帝成做你生命的幫贊。我用祈禱來到你跤前，我欲追求你，我欲踮佇磐徛所在，伫遐我追求你。每一擺我祈禱，每一擺我祈禱，我搖動你的手，祈禱做事，我的手袂當做。每一擺我祈禱，大山的千山，道路的普遍，予你我歸向你。主，我是軟弱個軟者，你就是我的力量。用你親切的手引帶我，彼就是我的得勝。每一擺我祈禱，我搖動你的手，祈禱做事，我的手袂當做。每一擺我祈禱，大山的千山，道路的普遍，予你我歸向你。每一擺我祈禱，我搖動你的手，祈禱做事，我的手袂當做。每一擺我祈禱，大山的千山，道路的普遍，予你我歸向你。兄弟，你愛相信你祈禱的氣力，你的祈禱愛帶著信心來祈禱。只是我欲邀請你兄弟姊妹，為著你家己、你厝的人的需求來祈禱，你愛用信心來呼求。檢查你這時陣看頭前無路，頭前真困難，總是主會替咱開路，將你家己的身體、你的事業、你的經濟、你的關係，佮你家族的信仰，這時咱來開聲來祈禱。主啊，感謝你，主啊，主啊，求主你幫助阮，予阮有欠缺所在，阮的人數有濟濟的挑戰，總是求主你將這阮的祝福看來平安。主你是阮的主，阮知阮佇這個困難中間，你會成做阮的幫贊。主啊，感謝你，主啊，感謝你，佇阮每一工祈禱當中，你成做阮的幫贊。主啊，我說感謝你，主你保守看顧阮，主啊，上帝保守，主你幫助阮，阮知影命中當你，主啊，主求主你幫助，看顧阮，這所有的一切，主感謝你，佇阮個人所期盼，阮感感謝，講到主佇患難中對你保守看顧，對你保守看顧，哈利路亞。每一擺我祈禱，我搖動你的手，祈禱做事，我的手袂當做。每一擺我祈禱，大山欲千山，道路欲普遍，予你我歸。我用這個用信心來宣告，哈利路亞。每一擺我祈禱，我搖動你的手，祈禱做事，我的手袂當做。每一擺我祈禱，大山的千山，道路的普遍，予你阁归向你。是邀请兄姊妹为著咱家己所徛的台灣來祈禱，願主來保守台灣的和平安全，予咱的台灣咱的經濟發展閣持續。特別為著咱的總統、咱的行政省長來祈禱，願主賞賜智慧來聽帶領咱的國家，予台灣成做一個祝福世界的國家。這是咱當時也為著咱教會台灣的正教會來祈禱，予咱台灣成做一個所上帝所喜愛、所徛起的所在。咱為著台灣正教會宣教來祈禱，咱同心開聲來祈禱。謝謝主耶穌，咱感謝你，主啊，我們你靈要充滿佇阮台灣的所在，求主來保守阮的總統、阮的行政官員有智慧來帶領阮台灣，主你是喜愛阮台灣平安，求主你成做阮台灣的祝福，讓正教會來祈禱，予阮台灣的正教會咱同心還有強強佇你面前，佇宣教頂面咱徛在，讓咱台灣全對保守看顧阮佇你面前所講的，保守看顧。主耶穌，這是阮也為阮所徛起、阮所喜愛的台灣祈禱。求你靈來充滿保守看顧阮，予阮的總統、予阮的行政省長，攏有伊屬靈的智慧來帶領阮台灣，成做一個祝福世界的國家。相信阮為正教會祈禱，為你恭敬阮每一間教會，予咱徛在復興，攏佇每一個角落傳揚主的福音，予台灣成做一個福音的島國，成做福音出口的所在。求主你保守祝福，感謝主耶穌名求，阿門。咱起立，來唱首詩歌，來唱一擺，用祈禱來到主面前。我用祈禱來到你跤前，我欲揣求你，我欲踮佇磐徛所在。伫遐我揣求你，每一擺我祈禱，我搖動你的手，祈禱做事，我的手會當做。每一擺我祈禱，大山的千山，道路的普遍，予你閣歸向你。每一擺我祈禱，我搖動你的手，祈禱做事，我的手會當做。每一擺我祈禱，大山的千山，道路的普遍，予你閣歸向你。咱這時開聲為咱今日聚會來祈禱，願上帝靈充滿佇咱的中間，願上帝話語透過老牧師來成做咱的性命幫贊。咱相信也為老牧師來祈禱，啊，祈禱祝福伊所服侍的大門教會。咱開聲為著咱今日敬拜，成做一個芳芳的祭，佇面前獻上咱祈禱，開聲來祈禱。主啊，所感謝你，你來充滿佇阮的教會，主啊，求你保守祝福阮今日的服侍，求你幫助阮。你的信實就充滿每一個做阮的祈禱，阮的敬拜，咱成做一個芳芳的祭佇面前，透過老牧師的信實來成做阮性命幫贊，求你保守主啊，相信我嘛為著老牧師獻上阮的祈禱，為著伊所服侍的大門教會祈禱，主啊，你主耶穌，我感謝了你，阮眾兄弟姊妹佇你面前謙卑祈禱，願阮的祈禱的聲音會當成做一個芳芳的祭，交佇主你的面前。求阮帶著渴慕的心來敬拜阿你，求你聖靈充滿佇阮的中間，拍開阮的心，領受你的話語，成做阮生命一生的祝福。感謝奉主耶穌名求，阿門。這時咱來敬拜主，咱唱首詩歌，我的心啊，你著歡喜出聲。我的心啊，你著歡喜出聲，阿樂耶和華，用真心敬虔的信心阿樂伊。伊的一切攏在見證伊的智慧大權能。咱拿著樂敬拜來回應。我的心啊，著歡喜出聲。我的心啊，你著歡喜出聲，呵樂耶和華，用真心敬虔的信心呵樂伊。伊的一切攏在見證伊的智慧大權能。那咱著呵樂敬拜來回應。哈利路亞，榮耀的君王，道成肉體為愛來降生。我靈呵樂你，全意敬拜你，你是創造萬物獨一的真神。哈利路亞，哈利路亞，榮耀的君王，榮耀的君王，道成肉體為愛來降生。為愛降生。我靈呵樂你，全意敬拜你，你是創造萬物獨一的真神。我的心啊，你著歡喜出聲。我的心啊，你著歡喜出聲，呵樂耶和華，用真心真心的信心呵樂伊。伊的一切攏在見證伊的智慧大權能。咱拿著呵樂敬拜來回應。哈利路亞，榮耀的君王，道成肉體為愛來降生。我靈呵樂你，全意敬拜你，你是創造萬物獨一的真神。哈利路亞，哈利路亞，榮耀的君王，榮耀的君王，來降生。哈利路亞，我靈呵樂你，全意敬拜你，你是創造萬物獨一的真神。哈利路亞，哈利路亞，榮耀的君王，榮耀的君王，道成肉體為愛來降生。為愛降生。我靈呵樂你，全意敬拜你，你是創造萬物獨一的真神。哈利路亞，哈利路亞，榮耀的君王，道成肉體為愛來降生。我靈呵樂你，全意敬拜你，你是創造萬物獨一的真神。你是創造萬物獨一的真神。耶穌，聖潔公義救主，彰顯上帝智慧能力。你的疼是何等廣闊寬深，我有豐盛無盡的恩典。耶穌，權柄掌管萬民，萬民榮耀尊貴何樂。我用心靈誠實熱情敬拜，坐佇寶座頂聽我的上帝，奉獻我的心來敬拜你，用生命來回應你的疼。哦，我的主，予我獨獨仰望你，熱情來敬拜你，奉獻我的心來敬拜你，來敬拜你，用生命來回應你的疼。聖潔公義救主，彰顯上帝智慧力量。你的疼是何等長闊寬深，我有豐盛無盡的恩典。耶穌，權柄掌管萬民，權柄榮耀尊貴何樂。我用心靈誠實熱情敬拜，坐佇寶座頂聽我的上帝，奉獻我的心來敬拜你，用生命來回應你的疼。我的主，予我多多仰望你，熱情來敬拜。主啊，我們奉獻心敬拜你，奉獻我的心來敬拜你，用生命來回應你的疼。我的主，予我多多仰望你，熱情來敬拜你，奉獻我的心來敬拜你，用生命來回應你的疼。我的主，予我多多仰望你，熱情來敬拜你，熱情來敬拜你，熱情來敬拜你。哈利路亞！主是共阮敬拜上帝。其實咱的吟聖詩622首，至大上帝願你帶我。至大上帝願你帶我，阮過今世曠野地，我真願了你大權能，用手牽我無犯罪。天的美娘，天的美娘，求你你扶持我，求你你扶持我，我命最愿求你相信，我心喙大大希望，血条粉条求你献出，带我头尾行天路，全能救主，全能救主，赐我开来永无好，赐我开来永无好。后你行到约旦河边，行遐遥伊欲甜半，太阳是是地狱的主，抱我阮到迦南岸，我就吟诗，我就吟诗，永遠感謝阿羅你，永遠感謝阿羅你。阿們。慈悲疼人的主，阮的上帝，我欲感謝你無限的恩典，賞賜阮這个聖日，阮通佇你的面前，阮三級組織同心敬拜，獻上阮的感謝，以及阮的懇求。是因為阮知，阮攏是你創造立你的下面，享受你一切的美好。主啊，佇這个聖日，雖然外口天氣炎熱，閣落雨，雖然疫情猶繼續佇攻擊，總是阮確信，當阮專心一意來到主你面前的時，阮有對你賞賜的平安，有對你賞賜的信心佮氣力，予阮通贏過一切外在環境的挑戰。予阮佇內面領受著至大的恩典、勇氣佮氣力，面對一切的挑戰。主啊，感謝你今仔日是文字傳道的主日，我欲佇你面前相佮來關心文字福音的事工，也願你予阮每一个兄弟姊妹，無論是佇線頂，抑是阮佇現場、佇實體，阮攏同一樣的心來敬拜阿羅你。因為主你有應允，阮若用誠實、用真誠、用信心來到你面前，主你就欲佇阮中間。感謝你，予阮今日敬拜歸榮光予你，也阮透過主你的話來得著氣力。願榮光一切攏歸予你。我欲學習主教示阮的祈禱文，來同心祈禱講：阮佇天的父，願你的名聖，你的國臨到，你的旨意佇行，佇地裡親像佇天裡。阮的日食今仔日予阮，赦免阮的辜負，親像阮也有赦免辜負阮的人。無你帶阮入去試，著救阮脫離彼个歹的。因為國、權能、榮光攏是你所有，代代無盡。阿門。